เปื้อปลวดเป๋นปอนหื้อศรัทธาญาติโยม ตานหาผู้ใดก็ขอเขาได้ฮับผลบุญกุศลต๋ามตี้อาตมาได้แจ้งมานี่เน่อ วันนี้ก็บ่ฮู้ว่าเป๋นหยังนะ ศรัทธาญาติโยม วันนี้เสียงมันชักจะแบบบ่ใค่เข้าท่าสักเต้าใด อาตมานี่ อาตมาก็ฉันน้ำอุ่นไปนักแล้วเนาะ เอาละ ศรัทธาญาติโยม ดู ฝอยมาเกิ่งรายก๋านแล้ว ศรัทธาญาติโยมว่า ยังบ่ได้หยังสักน้ำสักเนื้อเตื้อ เอา เฮาฟังธรรมกั๋นก่อนเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ดูราโสตุจะนา สัปปุริสะตังหลาย ตังญิงจายมวลหมู่อันเข้ามานั่งอยู่อารามจิเตียนต๋ามธูปไต้ เปื้อน้อมไหว้ฟังธรรม ในกาละค่ำคืนนี้ก็ได้หมายมีศรัทธาจุผู้จุคนคนนะ ต่างก็เป๋นเจ้าภาพเก๊า พร้อมไปด้วยลูกเต้าเหล่าหลานจุผู้จุคนก็ได้ปากั๋น สรงโขงขวาย ตกแต่งพร้อมนำมายัง จตุปัจจัยไตรยธรรมมวลฝูงนี้ เปื้อจักมาปู๋จาพระสัทธรรมเตสนา นิมนต์อาตมาภาพมาเป๋นผู้เตสน์เตสนาบัดนี้นา ก็เปื้อจักได้อุทิศนาบุญส่วนกุศล กุศล กุศล มวลฝูงนี้เล่า ไปหาผู้จุติต๋ายไปสู่ปรโลกไปหน้า มีนามมาก่อน จื้อว่าปิต๋ามารดา ตังป้อแม่เฒ่าแก่สัมพันธวงศา ญาติกาญาติมิตรปี้น้อง อันได้ล่วงลับดับขันธ์ไป ต๋ายเป๋นผีต๋ายเก่าเน่าเมิน เจ็ดเจ้นขกุลเป๋นเก๊า เก้าเจ้นขกุลเป๋นแดนนะ แสนเจ้นขกุลเป๋นขนาด หลอนว่าเขาเจ้า ได้วางจิตวางใจ๋อารมณ์อาลัยไปบ่จาง หลอนว่าไปตกอยู่ระหว่างจตุรอบายภูมิตังสี่ต๋ายไป เป๋นผี เป๋นเปรต ตุ๊กขเวท เวทนา สิงสถิตโภคะตำฐานะตี้ใดตี้นึ่งก็ดี ฮ้อนบ่ได้อาบ อยากบ่ได้กิ๋น ขออัญเจิญต๋นผู้มีต๋น ผ่านแผ้ว อินตาต๋นแก้วต๋น มีเตจะอิทธิฤทธี จุ่งนำเอาบุญส่วนกุศลมวลฝูงนี้ ตี้เจ้าเงามูลราชศรัทธา ได้อุทิศนาบุญส่วนกุศล ได้ตานไปหาเขามวลฝูงนี้ ก็ขอหื้อเขาเจ้า จุ่งเอาต๋นเอาตั๋ว ขึ้นสู่สรวงสวรรค์จั๊นฟ้า บุญ สมปาน ต้านแก่กล้าได้เถิงอมตะมหาเนร ปาน จ๋ากับคณะศรัทธาญาติโยม จะได้มาอธิบายขยายใจ๋ความของเนื้อธรรมกำสอน ในธรรมเรื่องอานิสงส์ตานหาคนต๋าย มีความเป๋นมาเป๋นไปว่าจาใด ก็ในสมัยนึ่ง อันนี้ก็สมัยพระพุทธเจ้าของเฮา เมื่อเปิ้นยังทรงพระชนม์ชีพ ก็คือพระพุทธเจ้าของเฮายังบ่ปรินิพพาน หรือว่าพระพุทธเจ้าของเฮายังบ่ต๋ายเตื้อ เนี่ย ถ้ากำของอาตมานี่มันจะใจ๊เลิกๆ แกเนาะ ถ้าว่าไปตื้นๆ ว่าไปลวกๆ ศรัทธาญาติโยมก็บ่เข้าใจ๋ อาตมานี่มันตึงชอบ อย่างอาตมาได้อู้ออกวิทยุหลายเตื้อละ เปิ้นจะหื้อแสดง ถ้าเล่นละครนี่เขาจะหื้อแสดงเป๋นพระเอก อาตมาตึงบ่จ้าง โอ้ ถ้าจะหื้ออาตมาแสดงบทบู๊ บทดาวร้ายเนี่ยอาตมาได้ อาตมาตึงว่าละลูก ถ้าจะมาหื้ออาตมา สมมติว่าเล่นละครแล้วฮับเป๋นพระเอก อาตมาตึงบ่จ้าง ถ้าบทบู๊นี่มาเต๊อะ บทฮ้ายนี่มาเต๊อะ บทตั๋วโกง บทเขาจังนี่นะ มันตึงไปตี้ไหน เขาล่าต๋ำล่า เขาถามมีดเน่อคอหลายเตื้อแล้วลูก เขาแล้วไปถามโยม โยม เฮาจะไปซื้อหมูบด เฮาจะไปซื้อจิ๊นหมู เฮาจะมาต้มข้าว โยม โยมซื้อจิ๊นหน่อยไอ้เนี่ย เอามีดไปบ่ไอ้นี่ โห อย่างใหญ่ล้ำเหลือ เมินแล้วนะ อาตมาไปซื้อจิ๊นกับเขา อาตมามาจะเอาจิ๊นมาต้มข้าวบ่ได้ มีดบ่ เนี่ย มันก็ย้อนเนี่ย เขาจังก็มันเป๋นตั๋วโกงนั่นนะ สมัยพุทธเจ้าของเฮาเปิ้นยังมีอยู่ เปิ้นบ่ได้ปรินิพพานเตื้อ อันนี้พระอานนท์เปิ้นว่า เปิ้นได้ฟังในสมัยตี้พระพุทธเจ้าของเฮาประทับอยู่ตี้พระเชตวันมหาวิหาร พระอานนท์ได้เล่าหื้อกับภิกษุตังหลาย เพราะอย่างตี้อาตมาอู้ว่าพระอานนท์เนี่ยเป๋นคลังแห่งปัญญา ถ้าอู้บ่าเดี่ยวเป๋นสมองคอมพิวเตอร์ ถ้าอู้บ่าเดี่ยวนี่บ่มีตั๋วกิ๋นละ คอมพิวเตอร์เนี่ย ปะโถโถโถ จะอยู่ในหัวพระอานนท์เนี่ย โดยตี้พระอานนท์บ่ต้องพิมพ์ออกมา นะ พระอานนท์นี่ถือว่า โอ้ เป๋นอัจฉริยะนะ ศรัทธาญาติโยม พระพุทธเจ้าไปเตสน์ธรรมตี้ไหนก็จ้าง ต้องมาเตสน์หื้อพระอานนท์ฟัง แล้วพระอานนท์เป๋นผู้เก็บ แล้วเอามาเผยแผ่แด่ภิกษุสงฆ์ แล้วก็ศรัทธาญาติโยมตี้เปิ้นไปฟังธรรมในสมัยนั้น พระอานนท์เปิ้นจะเอามาอู้มาจ๋า เนี่ย โอ้ แต่สาธุ สาธุ สาธุ บุญกิ๋นบุญตานของเฮายังมีอยู่ ขอหื้อได้สมองเกิ่งพระอานนท์นี่ก็ปอละ สาธุ สาธุ ถ้าบุญมีนะ ศรัทธาญาติโยม ถ้าบุญเฮามีเน่อ ถ้าบุญได้เกิดมาแหมครั้งนึ่งอี้นะ ถ้าได้เกิดมาแหมครั้งนึ่ง ขอหื้อสมองเฮาดีเสมอพระอานนท์ได้สักเกิ่งนึ่ง ปอละ บ่เอานักเอาหนาละ พระอานนท์เปิ้นได้ไปฟังธรรมตี้พระเชตวันมหาวิหาร ซึ่งในสมัยนั้นพระพุทธเจ้าเปิ้นได้ปรารภนะ เปิ้นได้ปรารภเถิงเศรษฐีคนนึ่ง เศรษฐีสองผัวเมียอี้เต๊อะ เปิ้นได้ปรารภเถิงเศรษฐีสองผัวเมีย นี่อาตมาจะเริ่มเล่าแล้วนะ เมินมาละเอี่ย ถ้าเป๋นภาษาธรรมก็ อตีเต กาเล ในกาละอันล่วงป๊นไปแล้ว ถ้าเป๋นอย่างสมัย กำเล่านิทานนี่ ถ้าเอาเป๋นปื๊นเมืองก็เมินมาละ ถ้าเอาเป๋นภาษากลางก็ เปิ้นว่าไง กาลครั้งหนึ่งนานมาแล้ว ถ้าภาษาอีสานเปิ้นก็ว่าตั้งแต่โด้นเติบแล้ว ดู มีหลายภาษานะ ถ้าอยู่กับอาตมาน่ะ ศรัทธาญาติโยม ศรัทธาญาติโยมจะไม่เครียด ถ้ามาเป๋นรายการอาตมา ถ้ารายการอาตมาจัดเนี่ย ศรัทธาญาติโยมจะไม่เครียด เออ งั้นเหรอ เฮาต้องแป๋งดีใส่ตั๋วเก่าเหียหน่อยเนาะ หมอท่าจังก็จัง อ่ะ หมอขี้คร้านหันหน้าก็ขี้คร้านหัน เออ ว่าเล่น ศรัทธาญาติโยมเอาม่วนเน่อ ฮะ ไปไหนละฮะ โอ้ย ในสมัยนั้นพระพุทธเจ้าของเฮาเปิ้นก็ได้ปรารภเถิงเศรษฐีสองผัวเมีย เปิ้นได้จักเอาเรื่องของเศรษฐีสองผัวเมียเนี่ย มาเป๋นเหตุตี้จะได้เตสน์หื้อศรัทธาญาติโยม ศรัทธาสาธุชนพุทธบริษัทจ๋ำกัดมหาชนตังหลายได้ฟังกั๋น อี้ พระพุทธเจ้าของเฮา เปิ้นก็ได้เตสน์เตสนาว่า ภิกขเว ดูกราภิกขุตังหลาย ต๋นเป๋นสายอริยจาติ เจื้อนักปราชญ์ทรงญาณ ดู เปิ้นยกย่องภิกขุสงฆ์นะ เปิ้นยกย่อง เปิ้นก็ได้เล่าเถิงว่าในอดีตกาลผ่านมา เมื่อบ่ปอเมินเต้าใด นี่ ก็มีเศรษฐีสองผัวเมีย มีข้าวของเงินทอง 80 โกฏิ 80 โกฏินี่ก็ญาติโยมก็บ่ต้องสงสัยนะว่าเต้าใด อาตมาว่าหลายเตื้อละ 800 ล้าน เนาะ ศรัทธาญาติโยม 1 โกฏิเท่ากับ 10 ล้านน่ะ 1 โกฏิเท่ากับ 10 ล้าน 10 โกฏิเท่ากับ 100 ล้าน เนาะ 80 โกฏิ 800 ล้าน ศรัทธาญาติโยม แต่ว่าปู่เศรษฐีนี่ก็มีลูกบ่าวคนนึ่ง โอ้ ป้อเศรษฐีนี่ฮักนะ ผักตึงบ่หื้อกิ๋น ศรัทธาญาติโยม ตั้งแต่เกิดมาเนี่ย ผักบ่เกยเอาเข้าปาก ผักบ่เกยเอาหื้อลูกกิ๋น จะกิ๋นก็จิ๊นกู้คาบลาบกู้กำ โอ้โห เนแต๊ เออ จิ๊นกู้คาบลาบกู้กำ แก๋งผักแก๋งไม้ตึงบ่หื้อกิ๋น ขนาดแก๋งผักปัง จอผักปังใส่จิ๊นส้มเนี่ย ศรัทธาญาติโยม ปู่เศรษฐียอมกิ๋นผักปังเหีย เอาจิ๊นส้มหื้อลูก โอ้ ฮักขนาดแต๊ แก้วต๋าดวงใจ๋อี้เนาะ เออ ขนาดลาบนี่ โอ้ ลาบมันมีน้อย ป้อมันกิ๋นผักกับเหีย เออ เอาลาบหื้อลูกกิ๋นเหีย บ่กิ๋นนะ ปู่เศรษฐีว่าเฒ่าละ เมินนั้นเฮาก็ต๋ายละ เอโล เออ ปู่เศรษฐีว่าอั้น ลูกนี่มันจะเจริญเติบโตไปแหมไปหน้า เอาหื้อมันกิ๋นติ๊กๆ อี้ อันใดของกิ๋น อันใดลำๆ ดีๆ ปู่เศรษฐีไปเซาะไปหาไปซื้อ เอามาหื้อลูกกิ๋นหมด ป้อนี่ตุ๊กจ้างมัน ได้กิ๋นดี ได้กิ๋นดีพ่องบ่ดีพ่อง บ่ว่ากั๋น คะแนนว่าลูกเนี่ย อย่าได้ขาดอาหาร อีโล โต้ ไอ้ตุ้ยอะเนาะ ไถ่ตุ้ยเอิงเติงก็หมดเนาะ กิ๋นกู้คาบลาบกู้กำนี้ เออ ศรัทธาญาติโยม คนเฮานี่มันมาเถิงกรรมเนาะ กรรมใผกรรมมัน กรรมตี้ได้สร้างมา ลางพ่องก็เกิดมาก็ต๋าย ก็เพราะกรรม ลางพ่องก็มีอายุตั้งแต่ขวบ 2 ขวบ 3 ขวบ 4 ขวบ ไปจ๋นเถิงอายุ วัยฮ่ำวัยเฮียน อายุพ่องก็ต๋ายเป๋นบ่าว พ่องก็ต๋ายเป๋นสาว พ่องก็ต๋ายเฒ่า มันก็เอาต๋ามว่าต๋ามบุญต๋ามกรรมตี้ได้สร้างมา ศรัทธาญาติโยมเนี่ย ศรัทธาญาติโยมจะไปประมาทนะ ศรัทธาญาติโยมสักพ่องนี่ โอ้ เปิ้นจวนไปวัด บอกว่าบ่ไปเตื้อนะ บ่เฒ่าเตื้อ 60 แล้วโยมยังว่าบ่เฒ่าเตื้อ แล้วโยมจะเอาเฒ่าเมื่อใด ปี๋หน้าก้อยไป ปี๋ในก้อยไป ลูกใหญ่หลานใหญ่แล้วก้อยไป เผื่อแล้วเผื่อยาเอาแล้ว โคคะนะโมแล้วบ่าเดี่ยว ส่วนมากคนหนุ่มทั้งนั้น บ่ใจ้ว่าเฒ่าหยังนักหนา ก็คนประมาณ 60 ป๋ายเนี่ย ศรัทธาญาติโยม เอาเข้าเอาแล้วแข้งขาบ่ค่อยดีละ นั่งไหน นั่งแต๊บ นั่งม่อแม่ นั่งพับเพียบ นั่งม่อแม่ก็บ่ได้แล้ว โคตรตะวายก็บ่ดีแล้ว โกโด บ่าเดี่ยวสังเกตเต๊อะ หลายวัดหลายวามีเก้าอี้หื้อเต็มวิหารนะ ศรัทธาญาติโยม บอกว่าบ่าเดี่ยวนี้นะ มีเก้าอี้น้อยเต็มวิหารนะ ส่วนมากคนใดก็นั่งแต๊บบ่ได้ คนใดก็นั่งม่อแม่นั่งแต๊บบ่ได้ ก็โคตรตะวายก็บ่ได้ โกโยไว้ มันโกคงยงไว้ ก็เลยจ๋ำเป๋นต้องนั่งเก้าอี้ เนี่ย ก็ยังว่าบ่เฒ่าเตื้อนะ ก็ยังว่าบ่เฒ่าเตื้อ เนี่ยใด บ่เฒ่าเตื้อ ฮะ ยังบ่ใค่เข้าวัดเตื้อ หาว่าบ่เฒ่าเตื้อ แล้วจะเอาเฒ่าเมื่อใดแถมก่อน ขนาดนี้นะ ญาติโยมก็ยังโคคะนะโมแล้ว แล้วจะเอาแถมเมื่อใด เผื่อแล้วเผื่อยา เผื่อแล้วเผื่อยาเอาแล้ว จะมาก็มาบ่ลุกละ ไอ้น้อย ไปส่งป้อกำ ไปส่งแม่กำ โอ้ มีก๋านอยู่ ว่าหยังเขาก็บ่ได้ ก็เขามีก๋านแต๊ ศรัทธาญาติโยม เนาะ อันนี้บ่ใจ้อาตมาสอนนะ ศรัทธาญาติโยม นี่อาตมาอู้หื้อฟังเนาะ ศรัทธาญาติโยมจะไปเข้าใจ๋ว่า อาตมานี่มาสอนศรัทธาญาติโยม จะไปว่า อาตมาอ้างเอาหลักธรรม อ้างเอาจากน้ำธรรมกำสอนตี้อาตมาได้ฟังมาจากครูบาอาจ๋ารย์ เนี่ย อาตมาก็เอามาถ่ายทอดหื้อศรัทธาญาติโยม อย่างปู่เศรษฐีนี่ก็เหมือนกั๋น ฮักลูกฮักแต๊ฮักว่า โอ้ จะกิ๋นอย่างตี้อาตมาว่านั่นน่ะ มันตึงกิ๋นกู้คาบลาบกู้กำนั่นน่ะ อย่างอาตมาว่าน่ะ ฮักลูกขนาด แต่ว่าด้วยกรรมของจายหนุ่มผู้เป๋นลูกของปู่เศรษฐีเนี่ย กรรมมาเติงมาตัน ศรัทธาญาติโยม อายุได้ 25 เหียแต๊ เบญจเพสปอดี ลูกสาวอะ สุมาเต๊อะ ลูกบ่าวปู่เศรษฐีนี่นะ อายุได้เบญจเพสปอดี อายุได้ 25 เป๋นพยาธิ เป๋นเมื่อย เป๋นไข้ เป๋นเบาหวาน ความดัน ไขมัน เอาเข้า เอาเข้า น้ำต๋าลขึ้นบ่ยอมลง ศรัทธาญาติโยม วูบ ต๋ายไปเหีย โอ้ อะหยัง อายุ 25 ปอเป๋นเบาหวานล่ะ โอ้ อาตมามาปะเมื่ออาตมาอายุ 49 อะ ศรัทธาญาติโยม โรคเบาหวานนี่นะ อาตมามาปะเมื่ออายุ 49 อะ ศรัทธา อาตมากิ๋นยาได้ 3 ปี๋ จะเข้า 4 ปี๋แล้ว พฤศจิกาหน้านี้จะเข้า 4 ปี๋แล้ว ศรัทธาญาติโยม อาตมาฮักษายาเบาหวานเนี่ย 4 เดือนเปิ้นนัดเตื้อง 4 เดือนเปิ้นนัดเตื้อง ก็นัดเจาะเลือดกำก็ได้ยามาปกนึ่ง กันนี้ก็ได้ยามาปกนึ่ง อาตมาไปอย่างเอี้ย ศรัทธาญาติโยม ปรากฏว่าปู่เศรษฐีนี่เมื่อลูกตั๋วเก่าต๋าย ก็ไห้เสียอกเสียใจ๋ เยียะใดอะนี่ บ่กิ๋นข้าวบ่กิ๋นน้ำได้เป๋น 6-7 วันปู้น แต่ก็ด้วย ว่า เอ๊ะ ลูกเฮานี่ต๋ายไปแล้วจะเอาไว้ก็บ่ได้ มันจะเน่า จะเหม็นบึ้งๆ ก็เลยเอาไปเสียในป่าจ๊า เอาไปเผาในป่าจ๊า เมื่อเผาศพส่งสการตานคาบลูกเป๋นตี้เรียบร้อยแล้วก็มากึ๊ดใจ๋ว่า เอ๊ะ เนาะ แล้วลูกกูจะกิ๋นหยัง ลูกกูจะได้กิ๋นข้าวกิ๋นน้ำก่อนี่ ถ้าว่าเอาศพไปเผาแล้ว บ่มีใผส่งข้าวส่งน้ำ ก็ลูกกูจะบ่ได้กิ๋นลูนี่ ก็เลยจ้างช่าง จ้างสล่า ไปแป๋งมณฑป ตั้งแต่ป้อมันมาละ ไปฆ่าเก่าเต่าเลี้ยงปู่เศรษฐีนี่นะ ตั้งแต่เจ้นป้อเจ้นแม่เขามาละ มาเถิงป้อจายคนนี้ หันว่ามันใจ๊ง่าย ปู่เศรษฐีก็ว่ามันใจ๊ง่าย มันก็คงจะบ่มีปัญหาหยังก้า ก็เลยใจ๊มัน ใจ๊คนใจ๊คนนี้ บอกว่า บ่าเดี่ยวนี้กูแป๋งหิ้งไว้ในป่าจ๊าปู้นนะ หื้อมึงเอาข้าวไปส่งหื้อลูกกู กู้ค่ำกู้เจ๊าเน่อ กู้ค่ำกู้เจ๊าอะ ส่งข้าวงายข้าวแลง ส่งเมื่องายนักๆ มันจะได้ลวดเมื่อตอน ลูกกูจะได้กิ๋นข้าวตอนตวย แล้วเมื่อแลงเอาไปส่งแถม แต่อย่าลืมว่าจะไปเอาแก๋งผักแก๋งไม้ไปส่งหื้อลูกกูเน่อ หื้อจิ๊นกู้คาบลาบกู้กำ ลอ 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 โอ้ ปู่เศรษฐีนี่มันกระจ่างอันนี้เนาะ หื้อแก๋งจิ๊นกู้คาบลาบกู้กำไปส่งหื้อลูกกูเป๋นประจ๋ำ กู้เจ๊ากู้ค่ำ อย่าได้ขาดสักวันนึ่ง มึงขาดมึงต๋าย นี่เนาะ คนใจ๊ก็บอกว่า โอ้ ป้อเศรษฐี ก็ข้าจะไปส่งข้าวหื้อนายน้อยนี่ ข้าจะเอาสตางค์ตี้ไหนมาซื้อจิ๊นล้ำเหลือ จะเอาสตางค์ไหนมาซื้อจิ๊นกู้คาบ ซื้อลาบกู้กำ โอ้ ก็ไปเดือดร้อนมันหยังแน่ ก็สตางค์ป้อมึงมีนี่แน่ นั่นน่ะ ว่า ปู่เศรษฐีก็เลยเอาสตางค์หื้อ อ่ะ ขาดเหลือเต้าใดบอก แล้วไปซื้อจิ๊นกู้คาบลาบกู้กำนั่นนะ เอาไปส่งหื้อลูกกู ทุกวันอย่าขาด เอ๊ะ เมื่อมันต๋าย เมื่อมันเป๋น มันได้กิ๋นดีก็หา แล้วเมื่อมันต๋ายก็ว่าเอาข้าวไปใส่หิ้งว่าหั้น ทีนี้ก็คนใจ๊เนี่ย ก็ทำต๋ามตี้ป้อนายบอกหั้นนะ ทำต๋ามตี้ป้อเศรษฐีบอกหั้นนะ แจ้งมาก็นึ่งข้าวเป่าไฟ ลาบจิ๊น เอาไปส่ง เอาไปส่งก็เอายองถ้วยบนหิ้งหั้นนะ ค่ำมาก็ไปแถม เอาข้าวไปส่งแถม ก็เป๋นอย่างเอี้ย เป๋นอาจิณอย่างเอี้ย ก็ทั้งๆ ตี้ก็ฮู้นั่นนะว่า เอ๊ะ ลูกของป้อเศรษฐีนี่จะบ่ได้ฮับส่วนบุญนี้ แต่มันเปิ้นปากบ่ได้ ปากบ่ได้ เพราะว่าป้อเศรษฐีใจ๊แล้วก็ บ่อั้นป้อเศรษฐีจะเฆี่ยนหัว เพราะว่าเป๋นข้าทาสเปิ้นลอ บ่อั้นบ่ได้ ป้อเศรษฐีจะเฆี่ยนหัว ต้องไป คนใจ๊คนนี้ก็ส่งข้าว ศรัทธาญาติโยม ส่งนะ ส่งข้าวตึงวันนะ กู้เจ๊ากู้ค่ำ แจ้งมาเอาข้าวไปส่ง ค่ำมาเอาข้าวไปส่ง ทำเป๋นประจ๋ำ ศรัทธาญาติโยม บ่เกยขาด ส่งข้าว ป้อจายคนนั้นส่งข้าวหื้อลูกปู่เศรษฐีเนี่ย ได้ปี๋นึ่ง โอ้ เตียวนะ ค่ำเจ๊าค่ำเจ๊านี่นะ เตียวไปได้ปี๋นึ่ง ก้าส่งข้าว โอ้โห ถ้าเป๋นคนธรรมดามันก็ไปมีเนาะ ลักเอาไปหวดก๋างตางเนี่ยกั๋นเนาะ แต่ว่าคนใจ๊คนนี้มันซื่อ ศรัทธาญาติโยม คนใจ๊คนนี้ซื่อ ป้อเศรษฐีใจ๊ก็ไป ไปตึงค่ำตึงเจ๊านั่นนะ ไปตึงวันตึงวัน ไปได้ปี๋นึ่ง ก้าส่งข้าวได้ปี๋นึ่ง แล้วก็มีอยู่วันนึ่งเนี่ย คนใจ๊ มีอยู่วันนึ่งเนี่ย ฝนมันตก ฝนตกมาเมื่อคืน ตกจ๋นลืม มืนหูมืนต๋าบ่ได้ ศรัทธาญาติโยม ฝนตกจ๋นมืนหูมืนต๋าบ่ได้ ทีนี้น้ำก็มานองนะ น้ำนองซ้ำมาเกิดตางตี้จะเข้าไปป่าเหี่ยว จะเข้าไปตี้อันละอ่อนคนใจ๊เนี่ย จะเอาเข้าไปใส่มณฑปไว้ จะเอาเข้าไปใส่หิ้งไว้เนี่ย ฝนมันตกน้ำมันนอง นองก็นองแต๊นองว่า ส่วนว่าป้อจายคนใจ๊คนนั้นก็จะเอาเข้าไปส่งหื้อนายน้อย แต่ก็จะข้ามไปฝั่งปู๊น จะข้ามไปตี้ป่าจ๊านะ มันข้ามไปบ่ได้ น้ำมานองเกิดขวางหนตางหั้น ป้อจายคนนั้นก็เลยเป๋นระวื่นระวือ พัดเว้อพัดว้า จะเยียะอย่างใดเนี่ย เอ้า เป๋นห่วงนายน้อยก็ห่วง กั๋วนายน้อยบ่ได้กิ๋นข้าวอย่างใด ขณะตี้กึ๊ดอะหยังอยู่หั้นก็ปอดีก็มีตุ๊เจ้า มีตุ๊เจ้าเปิ้นไปบิณฑบาต ตุ๊เจ้าเปิ้นไปกุมข้าว ตุ๊เจ้านะก็มาหยุดตี้หน้าป้อจายคนนั้นถามว่า โยม โยมจะไปไหน ละอ่อนคนใจ๊คนนี้ก็นะ ไหว้สาครูบา นี่เนาะ โอ้ เป๋นว่า ลูกของป้อเศรษฐีเนี่ยเปิ้นต๋าย แล้วก็ข้าเอาข้าวไปส่ง ตึงวันตึงวันได้ปี๋นึ่ง วันนี้เนี่ยข้าจะข้ามไปหลายปั้ว เปื้อจะเอาข้าวไปส่งหื้อนายน้อย ข้าเอาข้าวไปส่งมันไปบ่ได้ เพราะว่าน้ำมันนองอยู่ น้ำมันนองมาเกิดขวางไว้ ข้าไปบ่ได้ เออ ไหว้สาครูบา ข้าก็ขอเอาข้าวเนี่ยใส่บาตรไหว้สาครูบา แล้วก็ขออุทิศบุญไปหานายน้อย จื้อหยังบ่ฮู้เนาะ ฮับ เอาข้าวอะหยังก็ละอ่อนคนนี้ คนใจ๊คนนี้ก็เอาข้าวใส่บาตรเรียบร้อย ตุ๊เจ้าก็ เอวังโหนตุ ดีแหละ อาจารย์ ไอ้วันนี้ก็หากมาเป๋นวันดี สรีสุภามังคละ น้ำก็นองเนาะ มันน่ามายืนปั่นปอนยาวบ่ยาวเน่อ ขอพระนาบุญส่วนกุศลไปหาลูกของป้อเศรษฐีอี้เนาะ ตุ๊เจ้าเปิ้นก็ปั่นปอนหื้อ ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะรัง เนี่ย ปั่นปอนหื้อจ๋นเถิง จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ละอ่อนคนนี้ก็สาธุ ปิ๊กมาบ้าน ปิ๊กมาบ้าน ป้อเศรษฐีก็ถามว่า เรียบร้อยละกา เขียวข้าวไปส่งหื้อลูกกูก่อ ส่งแล้วครับ ปรากฏว่าเมื่อคืนนั้นน่ะนะ เมื่อคืนนั้น ยามใก้แจ้ง ลูกของป้อเศรษฐีเนี่ย ก็ไปเข้าฝันป้อเศรษฐี เนี่ย ผีนี่นะ วิญญาณของลูกนี่นะ วิญญาณของลูกป้อเศรษฐีเนี่ย ก็ไปเข้ากำฝันป้อเศรษฐี ไปเข้ากำฝันป้อตั๋วเก่าว่า อี่ป้อ ไหนอี่ป้อบอกว่าฮักข้า ฮักข้า โอ้ ข้าเป๋นพยาธิพยำ อี่ป้อไห้นี่น้ำต๋าป้อเป๋นเลือด พอข้าต๋ายไปแล้วเนี่ย อี่ป้อไห้ อี่ป้อว่าฮักข้า แต่อี่ป้อบ่เกยเอาข้าวหื้อข้ากิ๋นเลย ข้าต๋ายไปได้ปี๋นึ่งเนี่ย อี่ป้อบ่เกยส่งข้าวส่งน้ำ บ่เกยเอาข้าวหื้อข้ากิ๋น ตั้งแต่ข้าต๋ายไปได้ปี๋เดียวเนี่ย ข้าต๋ายไปได้ปี๋นึ่งเนี่ย ข้าก็หาได้มากิ๋นข้าวตะวาเมื่องายเนี่ย อี่ป้อเหย ว่าอั้น เมื่ออู้จบ ร่างของลูกอันตรธานหายไป อ้อ อันตรธานหายไป ป้อเศรษฐีสะดุ้งตื่น โอ้ ฝันแต๊ฝันว่าลูกข้าบ่ได้กิ๋นข้าว โอ้ ก็ใจ๊เอา บ่าคนใจ๊คนเนี่ย ก็ใจ๊มันหื้อเอาข้าวไปส่งตึงวันตึงวัน มันเยียะหยังบ่เอาไปส่ง มันเอาไปหลีกไปลี้ มาเอาไปกิ๋นคนเดียวไม่เหียอี้ ลูกกูต๋ายไปได้ปี๋นึ่ง บ่ได้กิ๋นข้าวกิ๋นน้ำ โอ้ บ่รอหื้อแจ้งหื้อเจิ้งหยังอะ ป้อเศรษฐีบีบกมไฟฉายเหรอ ก๋ำกมไฟฉาย บีบไปเถิงบ้านคนใจ๊ บ่ฮ้องเปิ้นลุก บ่เคาะประตู๋นะ สุมาญาติโยม ตี๋นตั้งประตู๋เปื้อเข้าไปล่ม ล่ม ล่ม ตี๋นตั้งประตู๋ไปล่ม ล่ม ล่ม ไปเถิงจั๊กคอเสื้อเลยเหรอ โธ่ อะหยังเนี่ยบ่าเดี่ยวนี้ คนใจ๊ก็สะดุ้งอะ ลูกกุยอย่าตอกกะพุ้งแก้มน่ะ ศรัทธาญาติโยม ลูกกุยอย่าตอกตรงก๋างมันน่ะ กูหื้อคิงเอาข้าวไปส่ง อย่า คิงยังบ่เอาไปส่ง กูก็หาฝันเมื่อตะกี้นี่ ลูกกูมาบอกว่า ลูกกูเนี่ยได้กิ๋นข้าวตะวานี่บ่ดาย คิงเอาข้าวไปไว้ตี้ไหน บอกมาบ่าเดี่ยวนี้ บ่บอกต๋ายอี้เหรอ ป่ะ คนใจ๊ก็เอาเยียะใดอะ ป้อเศรษฐีก็จะตี๋ติ๊กๆ อะ จะตี๋บ่ปอนะ มีเผียวมีด ปุ๊เอามีดมาจี้ อู้บ่ถูกก็ไปว่าต๋ายอะ เยียะใดอิมเหลือ ก็เลยบอกว่า เดี๋ยวก่อนเน่อ ป้อเศรษฐี ไหว้สาป้อเศรษฐีอี้เหรอ ยกมือไหว้ ยกมือกราบป้อเศรษฐี กะงอบกะงอบ เอ็นดู เอ็นดูคนใจ๊ ยกมือไหว้ ยกมือกราบป้อเศรษฐี กะงอบกะงอบว่า โอ้ ป้อเศรษฐี ป้อนาย อี้เนาะ ตั้ง ขอป้อนายฟังข้าก่อนเน่อ ฟังก่อน ถ้าว่าข้าอู้จบแล้วป้อนายบ่เปิงใจ๋ จะตี๋จะบุบข้าก็ตึงบ่ว่า แต่ขอต๋อนนี้ป้อนายฟังข้าก่อน ป้อนายใจ๋เย็นๆ ก่อนเนาะ กิ๋นน้ำก่อน ป้อจายคนนี้ก็ไปเอาน้ำ เอาน้ำเย็นมาหื้อ เมื่อป้อเศรษฐีได้กิ๋นน้ำก็ทำหื้อใจ๋ดีมาหน่อย เอาเล่ามา ว่าจาใด คิงไปส่งข้าวหื้อลูกกูเป๋นจาใด เออ ป้อนาย ตั้งแต่ว่านายน้อยต๋ายไป แล้วป้อนายไปแป๋งหิ้งแป๋งมณฑปไว้เนี่ย แล้วป้อนายใจ๊ข้าไปส่งข้าวกู้แลงกู้งายเนี่ย ข้าไปส่งตึงวันตึงวัน จิ๊นกู้คาบลาบกู้กำอย่างตี้ป้อนายสั่งไว้นั้นนะ ข้าบ่เกยจะเอาไปกิ๋นคนเดียว หรือว่าจะเอาไปสู่ลูกสู่เมียกิ๋นก็บ่ใจ้ ข้าได้เอาข้าวไปส่งหื้อนายน้อยเป๋นประจ๋ำตึงวันตึงวัน ถ้วยมีกี่ใบ บ่เจื้อป้อนาย ถ้าป้อนายบ่เจื้อข้าไปผ่อตวยกั๋นเลย ไปกิ๋นไปหลบไปลี้ แต่ด้วยตะวาเนี่ย ฝนมันตก น้ำมันนอง เพราะมันเป๋นเดือน 12 ข้าจะข้ามไปฝั่งปู๊นก็ข้ามไปบ่ได้ เพราะว่าน้ำมันนอง ข้าก็เวินเว้อ เวินเว้อ ห่วงนายน้อยบ่ได้กิ๋นข้าวก็ปอมัน แต่ปอดีว่ามีตุ๊เจ้าเปิ้นมากุมข้าว ข้าก็เลยเอาข้าวเนี่ย ตึงข้าวตึงอาหารเนี่ยใส่บาตรหื้อกับตุ๊เจ้า แล้วขอแผ่บุญ ขออุทิศส่วนกุศลหื้อกับดวงวิญญาณของนายน้อย เมื่อตุ๊เจ้าเปิ้นฮับบาตร เปิ้นปั๋นปอนอุทิศบุญหานายน้อย ข้าก็ปิ๊กมา เนี่ย ป้อนายเหย ข้าบ่เกยเอาของป้อนายไปกิ๋นลู ข้าบ่ได้กิ๋น ป้อนายสั่งอย่างใดก็คืออย่างอั้น ป้อเศรษฐีเมื่อได้ฟังก็ โอ้ อั้นก็แสดงว่าตี้กูส่งข้าวหื้อลูกกูเนี่ยได้ปี๋นึ่ง บ่มีประโยชน์อันใดกะนั้น เต้าตี้ว่ามึงหื้อตานไป เอาข้าวใส่บาตรแล้วขออุทิศบุญ ไปเถิงลูกกู ลูกกูก็ได้ฮับ ก็คือได้กิ๋นข้าวเมื่อตะวานี้ ตี้ส่งตึงวันนี้แสดงว่าลูกกูบ่ได้ฮับอะหยังสักอย่าง ลูกกูบ่ ป้อผิดไปแล้ว ยกโต้ษหื้อป้อแน่ เออ อี่ป้อจะไปถามพุทธเจ้า อี่ป้อจะไปทูลถามพระพุทธเจ้าก่อนแน่ ว่าเอาข้าวไปไหว้ กับว่าเฮาเอาข้าวไปใส่บาตร หรือว่าอุทิศบุญไปนี่ ลูกตี้ต๋ายไปจะได้ฮับก่อ อี่ป้อจะไปถามพุทธเจ้าก่อนแน่ นี่ เออ ว่าเรียบร้อยแล้ว ป้อเศรษฐีก็ได้ก๋ำเอาข้าวตอกดอกไม้ คันธะของหอม เข้าไปไหว้พระพุทธเจ้าตี้วัดเชตวัน ไปเถิงก็นั่งตี้อันควรแห่งต๋น แล้วก็ไปทูลถามพระพุทธเจ้าว่า ภันเต ภควา ข้าแต่องค์สมเด็จพระสัมมาสัมพุทธเจ้า อันว่าลูกได้ต๋ายไป ได้ประมาณได้ปี๋นึ่ง ก็หื้อคนไปส่งข้าว ข้าก็ไปแป๋งมณฑปเอาไว้ แล้วก็หื้อคนใจ๊ไปส่งข้าวได้ปี๋นึ่ง กับเฮาเอาตาน เอาข้าวไปตานวัด หรือว่าเอาข้าวใส่บาตร แล้วคนตี้เปิ้นต๋ายไปน่ะ จะได้ฮับผลบุญอันใด พระพุทธเจ้าข้า นี่ พระพุทธเจ้าก็เปิ้นก็เลยบอกว่า ดูก่อนอุบาสก ก๋านตี้เธอเนี่ย เอาข้าวไปไว้บนหิ้ง บนมณฑปนั้น จะได้ปี๋ หรือ 10 ปี๋ 20 ปี๋ 100 ปี๋ ก็บ่มีประโยชน์อันใด เออ จาอั้นนี้ เออ ผลบุญ เขาจะได้ฮับของกิ๋นของตาน แต่ว่าเธอเอาไปไว้อย่างอั้นบ่มีประโยชน์ ตี้จะได้กิ๋นก็คือนกหนู หมาแมว นก มด ตี้จะได้กิ๋น นอกนั้นบ่ได้กิ๋นหยังสักอย่าง จะอุทิศบุญ เอาข้าวไปส่งฮะ บ่มีประโยชน์ ฉะนั้นเธอจะต้องหื้อตาน หรือว่าจะต้องใส่บาตรแก่พระสงฆ์องค์เจ้า โอ้ เป๋นว่าอย่างอี้ ลูกข้าต๋ายไปได้ปี๋นึ่ง ข้าหื้อคนใจ๊เอาข้าวไปส่ง ตึงวันตึงวัน แต่ตะวาเนี่ยมันข้ามไปบ่ได้ เพราะว่าฝนตกน้ำนอง มันก็เลยเอาข้าวไปใส่บาตรตุ๊เจ้าตี้เปิ้นมากุมข้าว ปรากฏว่าลูกข้าได้กิ๋นข้าวเมื่อตะวาเมื่องาย เป๋นว่ามันเป๋นอย่างอี้กาพระพุทธเจ้าข้า แม่นแล้ว นั่นแหละ มันบ่มีประโยชน์ตี้เธอจะเอาข้าวไปไว้หั้นบ่ดาย เสียข้าว เสียทรัพย์ เสียสิ่ง เสียสิน เสียทรัพย์สินเงินทองตี้ไปซื้อของกิ๋นมา แล้วก็บ่ได้ประโยชน์อันใด เอาไปต๋ำ ไปต๋ำ ไปต๋ำไว้หั้น ก็มันก็แห้งก็หยัง มดต๋อมบึดๆ แมงงนต๋อมว่องๆ ก็ฮู้อยู่ ฉะนั้นควรเอาทำเป๋นสังฆตาน ตานแก่ตุ๊เจ้า ตานแก่พระเณร เอา โถ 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 กำนั้นก็ ป้อเศรษฐีใจ๋ดีมุ่งได้ฟังธรรมพระพุทธเจ้า ใจ๋สว่างเลยกว่า ใจ๋สว่างได้เป๋นพระโสดาบันเลยกว่า เออ ป้อเศรษฐีนี่นะ โธ่ ดวงต๋าหันธรรมหม้อโธ่แต๊ เออ ได้เถิงพระโสดาบันก็ลูกปู่เศรษฐีนี่ ได้เป๋นโสดาบันแล้ว เป๋นอริยบุคคล ก็เลยทูลอาราธนาพระพุทธเจ้าบอกว่าวันพูกนี้ ขอนิมนต์องค์สมเด็จพระสัมมาสัมพุทธเจ้าพร้อมกับโดยภิกษุตังหลาย ไปฮับตานตี้บ้านข้า ข้าจะตานหื้อลูกข้า ว่าอั้น แป๋งปอยข้าวสางเน่อ แป๋งปอยข้าวสางเน่อ ป้อเศรษฐีเน่อ เนาะ เออ แล้วไปลืมคนอู้นี่ตวยนะ เออ นิมนต์คนอู้ตวยเน่อ เออ เนาะ แป๋งกิ๋น แป๋งดีใส่ตั๋วเก่า เออ นิมนต์คนอู้ตวยเน่อ มาคนละยุคกั๋นแล้วเนาะ เออ ทีนี้ก็ปิ๊กไปก็ไปบอกหื้อคนใจ๊ตังหลาย โอ้ สูเขาห่อข้าวต้มข้าวหนมเน่อ ห่อนึ่งเน่อ ห่อนึ่งเหมาะๆ วันพูกพระพุทธเจ้าเปิ้นจะเสด็จมากับภิกษุสงฆ์ตังหลาย เปิ้นจะเสด็จมาตี้นี่ เฮาจะได้ถวายข้าว แล้วก็จะตานไปหาลูกข้าตี้ต๋ายไป ว่าอั้น หมู่คนตังหลายก็ปากั๋นแหละ บ่าป๊าวมีไหน อะหยังมีไหน พ่องก็ห่อข้าวต้ม พ่องก็ห่อข้าวหนม พ่องก็แป๋งห่อนึ่ง โอ้ ม่วนนะ บ้านปู่เศรษฐีวันนั้น ม่วนนะ เถิงวันพูกเมื่อเจ๊า พระพุทธเจ้าก็เสด็จมา พร้อมด้วยภิกษุสงฆ์หมู่ใหญ่ ภิกษุสงฆ์หมู่ใหญ่ก็ปากั๋นมา เมื่อมาเถิงบ้านป้อเศรษฐี ป้อเศรษฐีก็ได้หื้อตาน อุทิศบุญไปเถิงลูกบ่าวตี้ได้ต๋ายไปนั้น ด้วยอานิสงส์ในก๋านตานนั้น ลูกบ่าวก็ได้ป๊นจากเป๋นผีเป๋นเปรต ป๊นจากก๋านเป๋นผีเป๋นเปรต ได้ฮับของกิ๋นของตาน ได้ฮับเป๋นเสื้อผ้าอาภรณ์อย่างนักอย่างหนา ได้ไปเป๋นเตวบุตรเตวดา ดูบนสวรรค์จั๊นฟ้าปู๊น เมื่อคืนก็ขี่รถ ขี่ราชรถลงมาบอกคือป้อว่าได้ฮับของกิ๋นของตานหมดแล้ว ขออนุโมทนาบุญกับป้อ อันนี้คือใจ๋ความของธรรมในเรื่อง เข้าเดือน 12 นี้ก็จะมีก๋านตานต่างๆ บ่ว่าจะเป๋นปอยข้าวสังข์ บ่ว่าจะเป๋นตานสลาก ตานต้นเงิน ตานข้าวล้นบาตร ตานอย่างต่างๆ ตานน้ำตานธรรม อันนี้เฮาก็จะมีก๋านช่วงเดือน 12 เนี่ย ญาติโยมใผจะตานไปหาญาติปี้น้อง ใผจะตานไปเถิงปิตามารดาป้อแม่ ก็เดี๋ยวอาตมาจะอู้หื้อฟัง เมื่ออาตมาเตสน์ธรรมจบแล้ว อาตมาก็จะเอาเรื่องตี้เปิ้นว่า ช่วงเดือน 12 นี้เปิ้นมีก๋านตานเนี่ย อาตมาจะเอามาเล่าหื้อฟังเนาะ วันนี้พอว่าไปว่ามา ธรรมมันก็มาจบตึงนี้เหียแล้ว ศรัทธาญาติโยม เออ ธรรมมันมาจบซื่อนี้ปอดี อาตมาขออนุโมทนากับเจ้าภาพกู้กู้กู้คนเน่อ ตี้เปิ้นได้ฟังธรรมในวันนี้ ม่วนพ่องบ่ม่วนพ่อง หื้อยึดเอาสาระเอา บ่ต้องไปฟังคนเตสน์อะ ถ้าฟังคนเตสน์ ญาติโยมก็จะ โอ้ เตสน์ก็บ่ม่วน อย่างอั้นอี้ บ่ต้องยึดเอาคนเตสน์ บ่ต้องยึดเอาอาตมา ยึดเอาเนื้อธรรม เนื้อถ้อยกระทงความของธรรมก็ปอแล้วเนาะ อาตมาก็ขออนุโมทนาเจ้าภาพกู้กู้กู้คนนั้น ตี้เปิ้นได้เป๋นเจ้าภาพในค่ำคืนนี้ บุญใดกุศลใดตี้ศรัทธาญาติโยมได้ทำแล้ว ก็ขอหื้อเป๋นพลวปัจจัย ญาติโยมจะตานไปหาใผ ขอได้ฮับผลบุญกุศล เมื่อญาติโยมได้ฟังน้ำฟังธรรมนี้ ขอหื้อญาติโยมมีใจ๋ จิตใจ๋สว่าง กระจ่างใส ได้ดวงต๋าหันธรรม ได้แสงธรรม แสงไฟสว่างต๋า แสงธรรมสว่างใจ๋ สว่างต๋าด้วยแสงไฟ สว่างใจ๋ด้วยแสงธรรม เหมือนสโลแกนของแม่เพนได้ว่ากู้เตื้อมาเนาะ อาตมาขอยกมือ 10 นิ้ว อ้างเอาคุณพระศรีรัตนตรัย สิ่งศักดิ์สิทธิ์ทั่วฟ้าสากลโลก จงอภิบาลฮักษาศรัทธาญาติโยม เจ้าภาพกู้กู้กู้คนได้อยู่ดีมีสุข อายุหื้อมั่นยืนยาว ตราบ 120 ขวบเข้าพรรษา ได้ก๊ำจูบวรพุทธศาสนา สรีสัพพัญญูพุทธเจ้าไปเสี้ยงจีรกาลยาวนาน ก๋านเตสน์เตสนาในก๋าละค่ำคืนนี้ ก็ปอสมควรแก่ก๋าลเวลา อาตมาก็ขอยั้งไว้เต้าอี้เน่อ เตสนาปริโยสาเน ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จะฮ้องเหตุธรรมอานิสงส์ตานหาคนต๋าย ก็บังคมสมเร็จเสด็จ สาธุ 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 อาตมาก็ได้เตสน์หื้อกับศรัทธาญาติโยมได้ฟังกั๋นแล้ว จะว่าบ่ยาวก็ยาวอะละ ข้อจริงเนื้อธรรมมันก็บ่ยาว แต่เฮาก็เอามาดัดแป๋งหื้อศรัทธาญาติโยม ใส่ไข่ใส่นมมาเหียหน่อย ใส่ไข่ใส่นมเหียหน่อย ก็ปอหื้อศรัทธาญาติโยมได้สบายอกสบายใจ๋ ฟังแล้วบ่เครียด หื้อศรัทธาญาติโยมได้ใค่หัวกั๋นตวยเนาะ เอาละศรัทธาญาติโยม ต่อไปก็ฮับปอนกั๋นเน่อ ฮับปอนเน่อ ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณี โชติระโส ยะถา โส ยะติ ธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูจา จะ กะตา อุฬารา ปะรัญจะ ภิกขูนะ มะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนะปะกันติ ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา บ่าเดี่ยวนี้ก็เวลา 3 ทุ่ม 16 นาที ศรัทธาญาติโยม ตะกี้อาตมาก็ได้อู้ค้างไว้เนาะ กำเดียวก่อนเนาะ เฮาจะอู้สาระหื้อมันเสี้ยงก่อน ตี้อาตมาได้อู้ตะกี้ว่าช่วงเดือน 12 เปิ้นจะมีก๋านตานน้ำ ตานธรรม ตานสลาก ตานต้นเงิน ตานข้าวล้นบาตร เปื้อเปิ้นจะได้อุทิศบุญไปหาผีต๋าย ไปหาผู้ตี้ล่วงลับดับขันธ์ไปเนาะ เฮาจะว่าต๋ามปื๊นบ้านปื๊นเมืองไป มันก็เป๋นกำหยาบล้ำไป ตานหาผีต๋ายอะ มันก็บ่ใค่เหมาะเต้าตี้ควร กำอู้กำจ๋าตี้ออกอากาศไปพ่อง เปิ้นก็ว่า อู้ กำออกมาปอบ่งาม บ่ดี บ่แป๋งสละสลวยพ่อง ก็คือว่าเฮาจะตานหาญาติมิตรปี้น้องตี้เปิ้นได้ล่วงลับดับขันธ์ไป เปิ้นก็มีก๋าน พอเดือน 12 ออกมาเนี่ย เปิ้นก็จะมีก๋านตานสลาก อย่างตี้อาตมาว่านะ พ่องก็ตานน้ำ ตานธรรม ตานขันข้าว เพราะว่าเปิ้นเจื้อกั๋นว่า อันนี้เปิ้นได้อู้สืบๆ กั๋นมาเนาะ ครูบาอาจ๋ารย์ก็ดี นักปราชญ์บัณฑิตผู้ฮู้ก็ดี ต๋ามในธรรมเปตตะพลีก็ดี ตี้เฮาได้ฟังกั๋น เปิ้นก็บอกว่า ตั้งแต่เดือน 12 ออกค่ำ เดือน 12 ออก 1 ค่ำ ไปจ๋นเถิงเดือน 12 ดับ ยมบาลจะป่อยวิญญาณตี้สลำขำกาอยู่ในหม้อนรก ตี้เปิ้นได้ไปสลำขำกาอยู่ในหม้อนรกขุมใดก็ดี ยกเว้นแต่อนันตริยกรรม ยกเว้นแต่ผู้ตี้ทำอนันตริยกรรม พวกฆ่าป้อฆ่าแม่ ตี้เปิ้นได้ทำห้าประก๋านเนาะ อาตมากึ๊ดใจ๋โวยล้ำไป เอาผู้ตี้เป๋นอนันตริยกรรมนี่จะบ่ได้ฮับก๋านป่อย คือถ้าอู้เถิงนักโต้ษก็นักโต้ษประหารปู้นนะเนาะ ถ้าประหารอย่างเดียว นักโต้ษขังลืมอะ ศรัทธาญาติโยม ถ้าอู้เป๋นนักโต้ษก็ขังลืมอะ บ่มีก๋านป่อย อันนี้พวกอนันตริยกรรมนะ ฉะนั้นเปิ้นก็จะมีก๋านป่อยผีตังหลาย ป่อยสัตว์ตังหลาย หื้อออกจากหม้อนรก เปื้อไปเซาะหาญาติ ไปเซาะหาญาติปี้น้อง ไปเซาะหา ผัวก็จะไปเซาะหาเมีย เออ แม่อี่น้อย แม่อี่หล้าเขา แม่อี่น้อยเขา ก่ำลังว่าตานหาเฮาพ่องก้า กำมันบ่ไปมีผัวใหม่ มันไปมีผัวใหม่ ก่ำลังว่าตานหาข้าพ่องก้า เอี้ย เมียก็เซาะหาผัว ป้ออี่น้อยบ่ลังไปมีเมียใหม่ ละก้าบ่กึ๊ดกิ๋นกึ๊ดตานหาข้าก้า เอี้ยเนาะ ไปเซาะหาญาติปี้น้อง เซาะหาของกิ๋นของตาน เนี่ย ศรัทธาญาติโยมตี้สลั้งสังกา ตี้จ้างถามครูบาอาจ๋ารย์นะ เฮาตานไปแล้ว ลูกเฮาต๋าย เฮาตานบ่ได้ ก็เอาตี้ไหนมาว่า เนาะ ฮอดเปิ้นป่อยมา ลูกก็เซาะหาป้อแม่ ป้อแม่ก็เซาะหาลูก ผัวก็เซาะหาเมีย เมียก็เซาะหาผัว ตานได้ ศรัทธาญาติโยม เปิ้นบ่ใจ้จ๋ำกัดจ๋ำก๋าน ตานได้ตังนั้นน่ะ ผัวจะตานหาเมียก็ได้ เมียจะตานหาผัวก็ได้ มีอย่างเดียวอะ แต่ละคนไปมีกู้ใหม่ได้อั้นน่ะกั๋นเนาะ มันจะบ่กึ๊ดเถิงกั๋น เออ อาตมาว่าอี้นะ ศรัทธาญาติโยมจะไปโขดนะ เนี่ย เปิ้นก็บอกว่า ตานไป ศรัทธาญาติโยมก็จะได้ตานอย่างตี้อาตมาว่าไป ว่าไปตะเกียะ ตานไปหาญาติปี้น้องเปื้อนป้องสหาย ต่างคนต่างเซาะหา ใผจะตานหื้อเฮาพ่องหา ใผจะตานหื้อเฮาพ่องหา เอี้ย เออ ไปเซาะหาของกิ๋นของตาน ตัดสินกั๋นในหั้นเลย แต่ถ้าว่าใผบ่ได้บุญ ญาติมิตรปี้น้อง ใผบ่ตานหาจ๋นได้จ๋นเป๋น ยมบาลก็จะเอาโซ่มาลากปิ๊กคืน เขาเหล่านั้นก็จะได้ฮับตุ๊กขเวทนา ฮ้องไห้แจ้ง แจ้งแจ้งด่าด่า โอ้ เข้าของ เงินทองไฮ่นาป่าตางก็ของกู พอกูต๋ายไปแล้ว ผัวก็บ่ตานหื้อกู เมียก็บ่ตานหื้อกู ต่างคนต่างไปมีใหม่ เขาตึงบ่กิ๋นบ่ตานหื้อกู ลูกมรณะหก ลูกฉิบหาย หมู่นั้นก็จะแจ้งลูกแจ้งเต้าแจ้งไปต่างๆ นั้น ฉะนั้นในช่วงตี้เดือน 12 ออกมา ในช่วงก๋างพรรษาเนี่ย ญาติโยมก็ตานได้ทุกเมื่อเน่อ จะตานหยังก็ได้ อาจจะตานหยังก็ได้ต๋ามตี้อาตมาว่ามานี่นะ ศรัทธาญาติโยม อันนี้อาตมาก็เอามาอู้ในช่วงตี้มันบ่เมินบ่นาน มันก็จะเป๋นเดือน 12 นะ เป๋นเดือน 12 แล้วเฮาก็จะมีก๋านตานอย่างอี้ อันนี้ต๋ามศรัทธาญาติโยมจะไปถามครูบาอาจ๋ารย์นะ บางทีก็ เอ๊ะ ไปถามตี้หั้นเปิ้นว่าตานหากั๋นบ่ได้อย่างอี้ ความจริงได้หมดอะ ศรัทธาญาติโยม ตานหากั๋นได้หมด แต่แล้วแต่ว่าโยมจะตานหรือเปล่าเต้าอั้นนะ โยมจะกึ๊ดหาเขาหรือเปล่า โยมจะตานหาเขาก่อเต้าอั้นเนาะ เออ อาตมาก็ใจ๊เวลา บ่าเดี่ยวนี้ก็ 9 โมงป๋าย 3 ทุ่มป๋ายละ ศรัทธาญาติโยม อ้าว ได้เวลาตี้อาตมาจะเปิดสายเน่อ ก็เดี๋ยวเน่อ เดี๋ยวอาตมาจะเปิดสายหื้อศรัทธาญาติโยมได้โทรมากั๋น เออ ว่าศรัทธาญาติโยม วันนี้อาตมาเอามาอู้นี่ ถ้าบ่ถูกใจ๋ บ่ถ้าเกรงใจ๋อาตมา ถ้าอันใดตี้ญาติโยมว่า เอ๊ะ อาตมาว่าไปมันบ่ถูก ก็ญาติโยมท้วงติงมาเลย บ่ถ้าไปกั๋วอาตมาโขด สะพ่อง เอ๊ะ จะว่าไปเน่อ ก็กั๋วอาตมาโขด อาตมาบ่โขด อาตมาซ้ำยินดี ถ้าว่ามันบ่ถูกบ่ต้องอย่างใด ญาติโยมก็สามารถท้วงไปว่า อาตมาว่ามันแฮงไปกา เออ มันว่ากำตี้มันบ่ใค่เป๋นท่าเป๋นทาง ว่ากำตี้มันบ่น่าจะฟัง ญาติโยมก็ท้วงมา บ่ต้องไปกั๋วอาตมาจะโขด บ่ต้องกั๋วอาตมาจะโขด เนาะ เอาละ อาตมาจะวางสายหื้อแล้วเน่อ 0892140135 0892140135 อาตมาวางสายหื้อแล้ว อ้าว สายแรกนี่จากตางใดแห เอา สายตี้บ่เกยได้โทรก็อาตมาจะป่อยหื้อโทรนะ เดี๋ยวก่อนเน่อ เจริญปอน พระอาจารย์เจ้า เณรน้องเพ็ญเน่อ แม่เพ็ญมาแล้วสายแรก เจ้า อัน ป้าเจือน เมื่อจ๋ำนวนกั๋นทั้งหมดนี่ถูกต้องแล้วเด้อ ถูกต้องหมดแล้วเนาะ ตี้เพิ่มนี่คือว่า ใน อันนี้ก่ะ ป้อปู๊ด ในอีกนี่ก่ะ เออ ป้อปู๊ด ป้อปู๊ด เออ แต๊ก่ะเนาะ เออ ห่า มันตึงมีจ๋นได้ มันตึงมีจุดนี่จ๋น แล้วก็นี่เนาะ ตี้ว่า ป้อหลวงเปงแม่เกียงคำอะ ฮะ ป้อหลวงเปง แม่เกียงคำ นางนัชชา เออ นัชชา นางนัชชา เออ แต๊ก่ะ เนี่ย มันตึงว่าเฮาว่าจะบ่ผิดแล้วนะ มันตึงมีจ๋นได้หอ ค่ะ นะค่ะ เออ ขอบคุณแม่เพ็ญเน่อ ป้าจ่ายเงินกั๋นทำ 100 บาทเน่อ กั๋นเตศน์นึ่ง กั๋นสอนกั๋น 100 บาทเน่อ ครับ 100 บาทเนาะ วันนี้แม่เพ็ญนี่หมดเน่อ ครับ แล้วก็ ครับ ก็เอาเข้าบ้านเนาะ ครับ เจ้า เอามาสายพอชัดเจนนี่กำลังจ่ายแน่เลยเด้อ ครับ ขอบคุณแม่เพ็ญเน่อ เจ้า ครับ เออ เอี้ย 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 แม่เพ็ญ ถ้าว่าสมมติว่าลูกเณรผิดตรงไหน แม่เพ็ญก็สามารถโทรเข้ามา อาตมาก็มันยังเอี้ย อาตมาว่ามันจะบ่ผิดแล้วนะ ก็ยังลืมอยู่ เอา สายนี้มาอย่างใดเนี่ย สายตี้สองนี่ หือ เดี๋ยวก่อนเน่อ อาตมาจะลองผ่อแต๊ก่อ ถ้าแต๊อาตมาจะฮับนะ เจริญปอน ไหว้แต่เจ้าบ้านโฮ่งลำพูนเน่อ บ้านโฮ่งลำพูน ตึงจ๋ำได้เสมอเนี่ย มาแล้ว เจ้า เจ้า แม่นแล้ว มาแล้ว เป๋นเศรษฐีอะ เอาวันข้าวไปหื้อตึงวันบ่ได้กิ๋น ต้องอาศัยแบบกั๋นเนาะ จะได้กิ๋นนะเนาะ ก็นั่นน่ะกา เออ เนาะ ตั้งใจ๋ฟังเน้น ตึงบ่เคียดเน่อใจ๋นะ อ้าว บ่เคียดเนาะ บ่เคียดเนาะ เจ้า ขอบคุณเน่อ แม่อุ๊ยเน่อ ครับ ขอบคุณแม่อุ๊ยนักๆ เน่อ ก๋ำลังใจ๋เน่อ ครับ เจ้า อ้าว ฟังไปเรื่อยๆ กู้ต๋นกู้องค์ เจ้า สาธุ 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 ฝนก็ตกนะ มันต้องเด่นนะ ตกกะ เจ้า เออ ตกมาค่ำเนี่ย เออ เริ่มยางมาหน่อยละ ยางหน่อยแล้วเนาะ เจ้า ขอบคุณเน่อแม่เน่อ ขอบคุณเน่อ เจ้า แม่อุ๊ยศรีพันธ์ เจ้า ครับ บ้านโฮ่งหลวง เน่อ เน้นเน่อ ครับ เหมือนเดียวกั๋น สาธุ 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 เจ้า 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 สาธุ ไปเจ้า เจ้า แม่อุ๊ยศรีพันธ์ บ้านโฮ่งหลวงเนี่ย มาละ เปิ้นตึงทุกรายก๋านเน่อ บ่ว่าจะเป๋นรายก๋านธรรมะ รายก๋านเพลงของลุงหนาน เดิ็กเปียงเดิ็กนะ เออ เดิ็กเปียงเดิ็ก เปิ้นนึ่งถ้าฟังจ๋นได้อะ บ้านโฮ่งหลวง แล้วก็บ้านโฮ่งหยังก็ บ้านโฮ่งบ่าดาย เจริญปอน ครับ กราบไหว้สาครับ ลุงเณร อ้าว อันนี้จากตางใด ป้อบุญธรรม ปุ๋งหนอง เออ ป้อบุญธรรม ครับ ป้อบุญธรรม ป้อบุญธรรม บ้านโป่งหนอง ครับ ว่าจะใดป้อบุญธรรม มาตะกี้นี่ได้ยินต๋อนจิตเปิดสายเนี่ยเนาะ ลูกวัดมาอยู่ อ๋อ ลูกวัดมาเนาะ ครับ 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 บ่เป๋นหยัง บ่เป๋นหยัง ลงมาก่อน ท่านเปิดสายแล้ว ใหญ่ก็เลยโทรหาเนี่ยครับ ครับ ครับ ขอบคุณป้อบุญธรรมนักๆ เน่อ ตี้ได้โทรหาเป๋นก๋ำลังใจ๋กั๋นเนาะ ครับ ครับ เป๋นก๋ำลังใจ๋เณรเน่อ ครับ ขอบคุณป้อบุญธรรมเน่อ ครับผม ครับ ครับ กราบไหว้สาครับ ครับ ขอบคุณครับผม ป้อบุญธรรม บ้านโป่งหนอง เวียงป่าเป้า เจียงฮาย อนุโมทนาป้อบุญธรรมเน่อ ครับ ป้อบุญธรรมนี่เปิ้นได้โทรกู้สาย กู้ครูบาอาจ๋ารย์ทุกรูปทุกองค์ เออ สุมาเต๊อะ เออ เนี่ย ก็บ่ได้วางสาย กดวางสายอาตมาก็อึดนา อาตมาวางก็คือไปหมดอะ เจริญปอน ไหว้สา นี่มาจากแม่ใจ๋สันขวางเด้อ แม่ใจ๋สันขวาง แม่คำเนาะ เจ้า แม่คำ อุ๊ย คำคนแก่ อุ๊ย คำ ตี้ต้านว่านี่แม่นกู้กำอะ อันน่ะ ถูกกู้กำ แม่นกู้กำ แม่ฟังตั้งแต่ต้นเลย อ๋อ ฟังตั้งแต่ต้นแล้วเนาะ เจ้า เออ แม่นกู้กำนะ เข้าใจ๋กู้กำ ถูกกู้กำ บ่ผิดสักกำ นั่นเนาะ นั่นนะ อาตมาก็เอี้ยกั๋นเนาะ พยายามตี้จะเอาเก็บเล็กผสมน้อยอะ เอามาเล่าหื้อเปิ้นฟังเนาะแม่เนาะ เจ้า อ้าว ฟัง แม่นแล้ว แม่นแล้ว ว่า ตี้นี้ว่าแม่นแล้ว แม่นแล้ว เจ้า ขอบคุณเน่อ ขอบคุณแม่คำเน่อ เจ้า กราบไหว้สา เจ้า ขอบคุณเน่อ เป๋นก๋ำลังใจ๋หื้อเน่อ ฟัง ครับ กู้ต๋นกู้องค์เจ้า สาธุ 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 ได้โทรสักกำ ตุ๊ลุงแก้วโทรบ่ตันเปิ้น อ้าว สาธุเหมือนกั๋น บ่เป๋นหยัง เจ้า กราบไหว้สาเลยเจ้า ขอบคุณเน่อ แม่คำ แม่ เป๋นก๋ำลังใจ๋หื้อเน่อ ครับ ครับ ขอบคุณเน่อแม่เน่อ เออ โอ้โห สะพ่องเกียดว่ะลุงหนาน จะบุบโทรศัพท์ตั๋วเก่าติ๊กๆ อะ โอ้ย เจริญปอน เจริญปอนจากตี้ไหน โยมปิดวิทยุก่อนก่า โยมไปฟังจากวิทยุ มันก็แหะ แหะ แหะ ปิดวิทยุก่อนแน่ ได้ยินอาตมาก่อ เออ ไปเจริญปอนเปื้อละ เอาแล้ว ยุ่งละ อาตมาว่าละ เออ คือโยมเปิ้นบ่ปิดวิทยุ และทีนี้โยมไปฟังตางนั้นแล้วจะอู้ตางใดก็บ่ได้ มันว่าเหววเตาเตียวน่ะ อาตมาบอกคือหลายเตื้อละ เจริญปอน ไหว้สาเจ้า แม่รุ่งแจ้งแสงทอง จ๋ำได้จัดดีลูก เออ เนี่ย มาละ มาละ แม่รุ่งแจ้งแสงทองส่องฟ้า วันนี้ไปสวดมนต์ตี้วัดนะ วันนี้นะ กะ วันพระนะ กู้ศีลนะเจ้า ไปตึงวัน ไปกู้ศีล อ๋อ ไปกู้ศีลเนาะ เจ้า เจ้า เออ ก็ดีละกะ ไปวัดตี้หิมบ่ตันละ อ๋อ หิมบ่ตันละ เออ เจ้า เจ้า ตันอยู่ ได้ฟังเศรษฐีนั่นน่ะ อ๋อ ดีจัก ลูกน้องมันเอาเข้าไปไว้หิ้ง มันไปได้หยังบ่ เออ นั่นน่ะ ก็นั่นเนาะ บ่อุทิศส่วนบุญส่วนกุศลไปได้หยังบ่ เออ เออ ต้องอุทิศส่วนบุญส่วนกุศลไปก่อนเนาะ มันจะได้กิ๋นบ่ น่ากะ เอาไปตำไว้หื้อบ่ได้นะ เจ้า เออ มันบ่ได้แต่ บ่ได้เนาะ เออ แต่ เออ กะเดี๋ยวมีเวลาอาตมายังมีเรื่อง ถ้ามีเวลานี่อาตมายังมีเรื่องจริงตี้จะเล่า เรื่องตี้ว่าโยมเปิ้นจะเอาเข้าไปไว้ตี้ต้นไม้น่ะ อาตมายังมีนะ เป๋นเรื่องจริงเลย แต่ เออ เออ เดี๋ยวถ้าว่า ตี้ว่าเฮาไปกิ๋นข้าวหั้นแล้วเฮาไว้ใส่เจ้าตี้อี้นะ เออ แต่ อ๋อ มันดีกว่านั้น ก็ดีเนาะ เออ มันก็เฮาเกยถืออย่างอั้นโล แม่นก่อ เออ เฮาก็ติด เฮาก็ เออ ยากกว่านะ เออ น่ากะ เฮาเกยถืออย่างอั้นก็ อันนั้น เออ มันก็แถมแนวนึ่งเนาะ มันก็แถมอย่างนึ่งเนาะ ก็ตึงดีแต่ เออ เฮาก็ตึงดี เออ เฮาก็สบายใจ น่ากะ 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 อ้าว ขอบคุณแม่ลุงแจ้งแสงทองเน่อ ขอบคุณนักๆ เน่อ เจ้า ก๋ำลังอกก๋ำลังใจ๋นะเจ้า ขอบคุณ เจ้า แม่ลุงแจ้งแสงทอง เออ เจ้า ส่องฟ้า เออ มาแล้ว มาแล้ว แม่ลุงแจ้งแสงทองนี่ เจ้า เดี๋ยวเน่อ สุมา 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 อาตมาต้องขอปิดอย่างเงี้ย แหะ แหะ ไปละ 15 สาย หายหมด เอ้ย เดี๋ยวก่อนเน่อ เดี๋ยวก่อนเน่อ เจริญปอน ไหว้สาเณรเจ้า จากตี้ไหนแม่ จากแม่ฉลาดแจ้ซ้อนเจ้า แม่ฉลาดบ้านแจ้ซ้อนเมืองปาน เจ้า ว่าจาใด ว่าจาใด เออ โอ้ เข้าใจ๋ดี ม่วนดีเจ้า ม่วนดีเนาะ เออ เจ้า เอ้ย ใค่ถามว่าแหมกำว่า ตี้ผัวตี้ต๋ายไปแล้ว ตี้ปันข้าวตอกดอกไม้น่ะ มันจะตันหันข้าวจะได้กิ๋นก่อ เอา ก็เดี๋ยวจะบอกหื้อนะ เจ้า เดี๋ยวถ้าฟังตางวิทยุเน่อ เจ้า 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 เดี๋ยวถ้าฟังตางวิทยุ เดี๋ยวอาตมาจะบอกหื้อเนาะ เจ้า เดี๋ยวบอกหื้อ เจ้า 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 ขอบคุณ เจ้า สาธุ เจ้า สาธุ สาธุ แม่ฉลาด เออ ถามอีกอะ มีปัญหาอี้พ่อง แล้วอาตมาจะได้ตอบ บางทีก็มีก๋ำลังใจ๋ ก๋ำลังใจ๋ แล้วอาตมาก็บางทีก็บ่ฮู้ ญาติโยมมีปัญหาหยังก็ มีปัญหาแล้วก็บ่ถามเนาะ บ่ได้ถามเนาะ บ่ใจ้ว่าเปิ้นบ่ดีนะ เปิ้นก็ดีอยู่ ขอบคุณเน่อแม่เน่อ เจ้า ครับ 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 สาธุ เจ้า ครับ สาธุ แม่ฉลาด กดวางสายหื้ออาตมาจิ่มสุมาเต๊อะ เออ ขอบคุณ แน่ อีกอะ อย่างวันนั้นเล่นโทรหาอาตมา ตุ๊เจ้าเปิ้นบ่บอกเบอร์ ก็อาตมาจะไปฮู้จาใดเนาะ มาอยู่คนละวัดนะ เปิ้นบ่บอกเบอร์ เดือดร้อนมาหาอาตมานะวันนั้น เจริญปอน เจ้า กราบนมัสการเจ้าลูกเณร จากตางใดแม่ แม่จัน ต๋อนนี้เวียงป่าเป้าเจ้า เวียงป่าเป้าเนาะ เจ้า แม่จัน ปางงิ้วกะ น่ะ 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 แต่บ่ได้เขาไปตานวัดอื่นใด แต่ทำบุญ 100 วันเนี่ย ทำบ้าน เฮาทำบ้าน ทำบ้านก็ได้ ทำวัดก็ได้ ได้ ได้หมดอะ เฮาทำตี้ไหนก็ได้ แต่ว่าเข้าพรรษานี่เฮาจะฟังธรรมวันไหนก็ได้ ได้ก่อ เอาวันไหนก็ได้ ตี้เฮาสะดวกจะฟังธรรมเนาะ เจ้า เจ้า แต่ว่า กาเลนะ ธัมมัสสวนังอะ เออ นักเนาะ จะฟังเดือน 12 อะ มันนัก เดือน 12 มันก็จะนักไป เจ้า เจ้า เฮาหาโอกาสกะ ทยอยทำกะ เจ้า เออ เออ ทยอยเอากะ เนาะแม่เนาะ เข้าพรรษาแม่ก็จองไว้แล้ว ศีลหน้าเนี่ย ครับ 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 เออ เอาอั้นก็ได้เหรอ ได้ ได้อยู่เนาะ เพราะว่าอาจจะว่างอยู่กะ ครับ ครับ เจ้า เจ้า ทำวันใดก็ได้เนาะ เข้าพรรษา ครับ เมื่อใดก็ได้ตี้เฮาพร้อมว่าเนาะ เจ้า ครับ เจ้า ฟังอยู่เนี่ย ก๋ำลังใจ๋เรื่องนี้เน่อ ขอบคุณเน่อแม่เน่อ เจ้า เจ้า ป่างิ้ว เวียงป่าเป้า เจียงฮาย โอ้ วันนี้เจียงฮาย พะเยา สูสีกั๋นเน่อ สูสีกั๋น เข้ามาสูสีกั๋น วันนั้นอุ๊ยอวน บ่ตัน หน้าไมค์ จอนข้างมา บ่แล้วใจ๋เนาะ อุ๊ยอวนนี่ไหนเหีย เจริญปอน เจ้า กราบไหว้สาเจ้าลุงเณร จากตังใด จากแม่ปราณีฝาง แม่ปราณี เมืองฝาง แม่มาวขี้เหล็ก แม่ปราณี ยังฟังอยู่เน่อ แม่ปราณีว่าจาใดวันนี้ เอิ่ม ตันได้ฟังดี ไปสวดมนต์มาเจ้า เออ แม่นนะ แม่นนะ เพราะว่าเปิ้นไปวัดมา ไปสวดมนต์มา เจ้า ไปทำวัตรเย็นเจ้า ครับ กู้ปี๋เนี่ย อาตมาตังวัดอาตมามีเหมือนกั๋น แต่ปี๋นี้ด้วยโควิด เปิ้นเลยบ่หื้อได้ทำ อ๋อ ถ้าต๋ามกู้ปี๋นะ อาตมาจะบ่ได้มาแน่ อ๋อ เออ แต่ปี๋นี้มันติดโควิดแล้วก็เลย เปิ้นบ่หื้อทำวัตรสวดมนต์เนี่ย เออ อันนี้เปิ้นก็ อันทีแรกเปิ้นก็จะบ่ใค่หื้อทำนะ แล้วเปิ้นหื้ออันนั่งห่างๆ กั๋นเนี่ยค่ะ เอาใจ๋กั๋นเนี่ยกำ อย่าหื้อมันเป๋นก้อนเป๋นกลุ่มเนี่ยกำ แม่นหรอก น่ากั๋นเนาะ ละกั๋น เจ้า ลงไปมันก็บ่ม่วนนะ มันบ่มี เจ้า ก๋านทำวัตรสวดมนต์ มันก็ งานนี้ก็เลยก้อย ก็เลยจืดเลยจ๋างไปเหีย เจ้า เออ เปิ้น เนาะ หาเห็ดหาหอย บอกเปิ้นว่า นะ เจ้า เจ้า หื้อกำลังใจ๋ตุ๊อันต้านเณรเน่อ ครับ ขอบคุณแม่ปราณีเน่อ เจ้า กราบไหว้สาเจ้า ครับ ขอบคุณแม่ปราณี บ้านแม่มาวขี้เหล็ก เจ้า แม่มาวขี้เหล็ก อำเภอฝาง โอ้ ตังฝางมา ฝางมาแล้วเน่อ มานึ่งสาย เออ โอ้โธ่ โอ้ เดี๋ยวก่อนเน่อ เจริญปอน เจริญปอน ไหว้สาเจ้าเณร ติดแล้ว จากตี้ไหนแม่ อ้าว จ๋ำบ่ได้แหมแล้วเนาะ ฮะ จ๋ำกั๋นบ่ได้แหมแล้วเนาะ แม่สีทอน เจ้า เออ อี้กั๋นเนาะ วันนี้อย่างใดบ่ฮู้นะแม่ วันนี้ ฮะ เทศน์ธรรมวันนี้เข้าใจ๋ดีม่วนดี อ๋อ อย่างเณรว่าแต๊น่ะ เขาว่าเปิ้นว่ากั๋นนะ เขาว่าผัวตานหื้อเมียบ่ได้ เมียตานหื้อผัวบ่ได้ ว่ากั๋นนักขนาดเลย เออ เนี่ย แต่ แม่ก็บ่เจื้อเขา แม่ตานติ๊กๆ อะ ก็ตานติ๊กๆ นะกั๋นเนาะ ก็เพราะเฮาตานก็เปิ้นตึงเซาะหากั๋นดู เจ้า ถ้าเฮาตั้งใจ๋แล้วอะ ว่าใจ๋นะเณรเนาะ เออ ต้องได้กั๋นเนาะ ถ้าใค่ฮู้ ถ้าใค่ฮู้ ไปขอเปิ้นเอาธรรมเปตพีมาอ่าน เออ นั่นน่ะจะเถิงบางอ้อ เจ้า ไปขอพระเณรเปิ้นอ่านธรรมเปตพีหื้อแม่กำ ก็เดี๋ยวอันนั้นน่ะ แม่เขาจะเถิงบางอ้อเลยว่า ได้บ่ได้ เออ เขาจะเถิงบางอ้อเลยเนาะ เออ น่าจะเถิงบางอ้อ ถ้าบ่เจื้อ เตื้อบางทีว่าอาตมาอู้ไป ถามว่าบ่ได้ นะ เมียตานผัวบ่ได้ นะ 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 เอ้ย ผัวตานเมียบ่ได้ เขาไปฮู้ตี้ไหนมาไว้เนาะ อุ้ย พูดไปเรื่อย ก็มีอย่างเดียวกะ นอกจากเขาไปมีใหม่ได้กะ เจ้า นอกจากเขาไปมีใหม่ เออ ผัวก็ไปมีเมียใหม่ เมียก็ไปมีผัวใหม่นะ มันตานหื้อกั๋นเนาะ อย่างเณรว่าแต๊นะ เออเนาะ ครับ ครับ ขอบคุณแม่ เจ้า แม่สีทอนเน่อ แม่ก็ทำบุญมาตลอด ทำบุญหื้อป้อเปิ้นน่ะ ทำบุญตลอดอะ ครับ ขอบคุณนักๆ เน่อ เจ้า ขอบคุณ ก๋ำลังใจ๋เปิ้นนะเจ้า เนาะ ครับ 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 ขอบคุณนักๆ เน่อ เจ้า สาธุเจ้า แม่สีทอน เปิ้น นะ เมืองฝาง เปิ้นก็เป๋นคนนี่บ่ดายลอ แม่สีทอนเปิ้นว่านะ เปิ้นก็เป๋นคนแม่คอง แม่คองใต้สันป่าตองนี่ อ้าว ฟังอยู่นะ ฟังอยู่ ฟังอยู่วันก๋าน วันไหนฟังไอ้ ซึ่งแต่กันได้เถิงเวลาแล้ว เซาะหาแล้ว เซาะหาแล้ว เซาะหาจ๋นปะ เซาะหาจ๋นปะ เออ ฝนตกเหรอ เออ วันนี้ตกเนาะ วันนี้นะ ตกหน่อย โอ้ บ่าแลงนี่ตกหนัก อากาศเสียงก็ดี เสียงดังฟังชัดก็ดี ครับ ให้ก๋ำลังใจ๋เน่อ ครับ ขอบคุณแม่ตุ๊นะ ครับ ครับ ขอบคุณเน่อ แม่ตุ๊ ครับ อายุยืน ป้อวังแม่ตุ๊ ป้อวังแม่ตุ๊ อายุยืน บ้านล่อง เวียงป่าเป้า อันดอก โอ้ หั้น เออ แหม อันนี้ไม่รับนะ เออ โชว์เบอร์ อาตมาบ่ฮับเน่อ เจริญปอน ไหว้สาครับเณร โอ้ ไอ้โควิดมาแล้ว มาแล้ว มาแล้ว ติดต๋ามมันมา เจ้าอะ นึกว่าจะบ่ได้ฟังครับ ฝนตกจังนัก ทางคนดอยทองคำเนี่ย โอ้ ตะกี้นะ ครับ เออ บ่ได้นี่ยังบ่หยุดเต็มเลยเหรอ บ่ใค่หยุดเตื้อเนาะ ครับ มาต๋อนมาแลง มาสัก 5 โมงป๋าย 6 โมงนี่ตกยังหนักกั๋นเณร เออ อั้นเหรอหมอ ครับ ครับ เออ ฟ้ายังไม่มองกั๋น นึกว่าจะบ่ได้เปิด บ่ได้ฟังนะ น่ากะ น่ากะ จะมาก็ ขะลึ่ง ขะลึ่ง เอ๊ะ อย่างใดเนี่ย พอดีมันห่างไป ห่างไปก็ เออ มาได้อยู่ นี่ตกมาจักยังหนักนะ มาแลงเนี่ย มาหัวค่ำแล้ว แล้วก็เดี๋ยวนี้ก็ยังโปรยปรายมาอยู่นะ โปรยปรายอยู่เนาะ ครับ เอา ก็ยินดีเนอะ แต่ตี้ได้ฟังกั๋น ครับ ครับ อัน คือก๋าน ไอ้ก๋านเดือน 12 เป็งเนี่ย เฮาบ่จ๋ำเป๋นต้องไปรอเดือน 12 เป็งก็ได้ไหมก่อนเนี่ย เฮาเอาวันไหนก็ได้ไหมก่อน ได้ เออ ได้หมดอะ เออ แล้วก็พ่อมันมาแย้งก็บอกว่า เอ้า ก็ต้องตานเก้า 12 เป็งอะ เออ เดี๋ยวจะลองถามตังเณรกับอาจารย์อารักษ์ดูว่า คือ 12 เดือน 12 นี่ครับ ต๋ามตี้วัดนี่มา ผมมักจะไปตานวันไหนก็ได้เนาะครับเนาะ ก็ตานไหนก็ได้ ทยอยตานไป ถ้าเอาไปตานกั๋นนั่นแล้วก็มันจะลู่กั๋น ยัดยัดยู้ยู้กั๋น ครับ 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 เออ ไม่เอา เออ มันโยนกั๋นนะครับ มันจะโยนกั๋น เออ มันจะนองวันเดียวกั๋นล้ำไป ครับ ทยอยกั๋นพ่องอะกะเนาะ ครับ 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 ขอบคุณ อาจารย์ พระอาจารย์ เนอะ ครับ ขอบคุณไอ้โควิดเนอะ ครับ ครับ ไหว้สาครับ ขอบคุณเนอะ ไอ้โควิด ครับ วัฒนกูล นะ ดอยหลังถ้ำ เอาว่าไอ้โควิดวัฒนกูลน่ะ หลวงป้อวิภาสวรคุณเขียนแต๊อะ โควิดวัฒนกูลน่ะ เฮาก็อดใค่หัวก็บ่ได้ หลวงป้อเขียนไปแต๊กะ เจริญปอน ไหว้สาครับ ลุงเณร ป้อข่าย อ๋อ ไหว้จ๋ำได้เนาะ อ๋อ ป้อข่าย ป้อข่ายบ้านป่าบง แล้ว ตำบลหัวโง่มเนาะ ตำบลหัวโง่ม ครับ อำเภอฝางเนาะ อำเภอฝาง เจียงฮาย เออ จังหวัดเจียงฮาย ครับ โอ้ ได้กิ๋นน่ะ นั่นก็ เออ มันยังบ่ฮู้อยู่แต๊ว่า เอ๊ะ ก็มันก็ยังอ้ากั๋นเนาะ ของอย่างอี้เปิ้นก็กึ๊ดว่า เออ เอาไป เออ เอาไปตำหั้นนะ เอาไปละหั้นนะ เอ๊ะ ก็กึ๊ดว่า นั่นก็ ต๋ามความเจื้อของคนเฮาทั่วไปเนี่ย บ่าเดี่ยวก็ยังมีอยู่โล กึ๊ดว่าเปิ้นคงจะได้กิ๋นเนี่ย น่าจะมีใผแผ่บุญแผ่กุศลไปหื้อไปได้ยัง น่ากะเนาะ ป้อข่ายเนาะ นั่นเนาะ ป้อว่าน่ะเนาะ โอ้ย เหงาแต๊เหงาว่าถูกมา เณรลูกเณรเต๊อะ เออ บ่ต้องว่าเปิ้นแล้วเนาะ ป้อเนาะ อ้าว เออ มาตานละ ตานขว้าง ตานป่า หูของหูดอย เน่านี่นั่นก็ ไม่ได้ น่ากะ วิญญาณมันจะอยู่ป่าจ๊า มันจะอยู่ป่าเนาะ เปิ้นก็ไปต๋ามยถากรรมของเปิ้นเนาะ ป้อเนาะ อันนั้นก็ไปอยู่ ปู๊นกะ ปู๊นเมืองผี ปู๊น ปู๊นกะ น่ากะ ขอบคุณป้อข่ายเน่อ ครับ อาตมา ขอให้อยู่ดีมีสุขเน่อ ครับ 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 ยอด โอ้ ยอดเยี่ยมตี้สุดนี่ ครับ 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 อาตมาจะเอา พยายามเอาธรรมมาเล่าเอี้ยเนาะ ครับ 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 ก็อาตมาจะเอามาเล่าอย่างเอี้ย ศรัทธาญาติโยม หื้อศรัทธาญาติโยมได้สบายใจ๋ โอ้ สบาย สบาย โอ้ ครับ ครับ ขนาด ครับ ยอด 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 ครับ เออ โอ้ เนาะ ขอขอบคุณเน่อ ป้อข่ายปั๋นกับคนน้อยสุมาเต๊อะ เออ อาตมาเซ็นเซอร์บ่ตัน ศรัทธาญาติโยม เออ สุมากับต้านผู้อำนวยก๋านเต๊อะเน่อ สุมา ต้านผู้ฟังมีเสียงตี้เล็ดลอดเข้าไป อาตมาขอฮับผิดชอบเพียงผู้เดียว เออ มันเซ็นเซอร์บ่ตัน และศรัทธาญาติโยมก็บ่ต้องว่าเปิ้นแถมเน่อ เฮาสัญญากั๋นก่อนนะ ว่าศรัทธาญาติโยมก็จะบ่ไปว่าหื้อเปิ้นแถมเนาะ เจริญปอน ครับ ไหว้สาเจ้า จากตางใด จากบ้านปินเจ้า แม่เจนจิลาเจ้า แม่เจนจิลา บ้านปินดอกคำใต้ ว่าจะได้อันแม่เจนจิลา บ่ได้ฟังธรรม บ่ได้เทศน์ธรรมสักกำ หอไปงานขาวดำมาก็มาป้านี่แหละ เออ วันนี้นี่มีงานนักเนาะ เจ้า เออ ศรัทธาญาติโยมเปิ้นมีงานนักวันนี้ เจ้า แล้วสมาวัน อะไรหาออกนอกมา ตันจ๊ะ บ่ตันจ๊ะ เออ มากับตันเก่า ตันอยู่ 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 ยังก็จะ ตันอยู่ ตันได้ อันได้อู้ แต่บ่ตันได้ฟังเทศน์ธรรมสักกำ เออ เจ้า มาเถิงก็มาเปิดโทรศัพท์ ก็วิทยุ วิทยุฟังจับพอดีเลย จับพอดี อ้าว อันก็ เทศน์หยังบ่ฮู้วันนี้ เรื่องของอานิสงส์ตานหาคนต๋าย แม่ เดี๋ยววันอังคารหน้านี่จะเอามาเล่าเรื่องหื้อแม่ได้ฟังกั๋นแถมเนาะ ไปวา หลายคนเปิ้นไปวัดไปวา แล้วทีนี้เปิ้นบ่ตัน เจ้า มาเถิงก็ได้อู้อย่างกั๋นยังดีนะ ครับ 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 ได้อู้อยู่ ครับ อนุโมทนาเน่อแม่เน่อ เจ้า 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 อนุโมทนา แม่เจนจิรา วันนี้ก็อาจจะคุกคักพ่องนะ ศรัทธาญาติโยม อาตมาก็ตึงว่าวันนี้นะ มีอยู่ก่อ 0892140135 วันนั้นศรัทธาญาติโยม บ่ฮู้เป๋นคืนวันพฤหัสหรือว่าวันศุกร์เนี่ย อาตมาปอจ๋ำวัดปอนอนละ โยมโทรเข้ามาหาอาตมา พระคุณเจ้า เปิ้นยังบ่บอกเบอร์ อ้าว อาตมาจะไปฮู้จะใด ไอ้เฮาก็ปวดท้อ บ่งงบ่ง่างได้โทรศัพท์เนาะ เปิ้นบ่เปิดสาย เปิ้นบ่บอกเบอร์ อาตมาจะไปฮู้เยียะ บ่ใจ้วัดเดียวกั๋นเนาะ เจริญปอน เจริญปอน ติดแล้ว ไหว้สาเจ้าต้านลูกเณร จากตังใดแม่ ตังลี้เจ้า ลี้เนาะ แม่หยังก่อ แม่บุญหลง ลี้บ้านบวกเจ้า แม่บุญหลง แม่นะ แม่หลง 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 เจ้า ว่าจะใดแม่ จะใดก็ฟังม่วนดี ม่วนดี เข้าใจ๋ดี เข้าใจ๋ดีเนาะ ฟังปวดหัวมือปวดแป๊บไป โอ้โห ต่อวันนั้น อุ๊ยอวนจรขี้ข้างมาเลยเหรอวันนั้น ติดบ่าเดี่ยว ติดบ่าเดี่ยวเนาะ เจ้า แม่จะถามปัญหาก่อ บ่ได้ถามปัญหาเนาะ ฟังกู้อาก๋านเจ้า ฟังกู้อาก๋าน ครับ ฟังลูกเณร ครับ ครับ ฟังแล้วใจ๋ดี ฟังแล้วใจ๋ดีเนาะ ขอบคุณเน่อแม่เน่อ วันนี้นะ ขอบคุณนักๆ เน่อ เจ้า เจ้า ขอบคุณเน่อ แม่บุญหลง เจ้า นะ แม่ก็แสดงว่าแม่ไปสนใจ๋ตังวิทยุ แล้วก็บ่ได้ฟังทีเนาะ อาตมาจะฮับแหมสักสองสายเนาะ เจริญปอน โอ้ จากตังใดนี่ เจ้า จากตังใด จากพะเยา พะเยา มันต่ำนกโกก ตี้เก่านั่นน่ะ เขาแบบตัดหัว ฮะ อะหยังก่อ จัดมัน จัดมันนะ มันติ๊กโทรศัพท์บ่ใค่ตันเปิ้น อ๋อ บ่ตันเนาะ โอ้โห มันหนักไปนะ เอาลูกกั๋นโต ลูกกั๋นนะ กั๋นนะ เจ้า กะ ถ้าเป๋นกะท้าคนนั้นก็ว่าพระเอกอยู่นะ โอ้โห อ่านธรรมมันหยังก็ตี้จะมาว่าวันนั้นเนี่ย ก็มันมีธรรมหลายผูกอยู่ ก็ได้จะพยายามเซาะหามา เจ้า จะพยายามเซาะหามา ฟังชัดขนาดนั้นเลยนะ อ้าว ฝนตกแล้ว ฝนตกแล้วมันล่างเหรอ ฝนตกแล้วมันล่างเหรอ เนาะ เจ้า ฝนตกแล้วมันล่าง ล่างขี้ฮอน ล่างขี้เมี่ยง อย่างออกต่างๆ อ่ะ เสียงมันก็เลยชัดเจนนะ อ้าว ขอบคุณเน่อ เจ้า ขอบคุณ ก๋ำลังใจ๋เน่อ ครับ ขอบคุณนักๆ เน่อ ไปบ้านต่ำนกโกกเน่อ ครับ ครับ บ้านต่ำนกโกก เอ๊ะ บ้านต่ำนกโกกเป๋นหยัง ขอบคุณ เดี๋ยวอาตมาจะพักสายก่อน เพราะว่าเมื่ออาตมาจะฮับสายนี่ อาตมาก็บ่ตันละ เพราะว่าโยมเปิ้นถามปัญหามา แม่ฉลาดบ้านแจ้ซ้อน ถามปัญหาอาตมามา อาตมาปิดเครื่องเน่อ ก็เปิ้นถามปัญหาอาตมามาว่า ผัวเมียตี้เปิ้นต๋ายไปแล้วเปิ้นต๋าย บ่ต้องห่วงกั๋น ผัวก็เป๋นบ่าว เมียก็เป๋นสาว ส่วนนี้มันก็คือแหมส่วนนึ่ง แต่ตี้ว่าแม่ตานไปนั้นน่ะ คันแน่ว่าใจ๋แม่พร้อมไปเถิงเปิ้น เปิ้นก็จะได้ฮับ อันนี้มันบ่เกี่ยวกั๋นตี้ว่าเฮาตัดแล้ว ตัดเปิ้นแล้ว แล้วเฮาตานเข้าเปิ้นจะบ่ได้ฮับ มันบ่ใจ้เนาะ อันนี้ตอบ อาตมาตอบหื้อแม่อี้นะ แม่ฉลาดบ้านแจ้ซ้อนเนาะ เปิ้นถามมา อาตมาก็ตอบหื้อ อย่างตะกี้แม่ศรีธรก็ว่า เออ ผัวตานหาเมีย เมียตานหาผัว มันเป๋นเหมือนกั๋นกู้บ้านลูกเณร อี่แม่จะป้อบ่จ้างจะไปอู้จาใด มันบ่ว่าบ้านไหนอะ ศรัทธาญาติโยม มันก็เข้าใจ๋กั๋นอย่างอั้นหมด เออ นี่หยังจะตานบ่ได้ ถ้าญาติโยมอยากจะฮู้ความหมาย อยากจะฮู้จริงๆ ว่าได้บ่ได้ ญาติโยมไปตี้วัดหั้น ขอพระน้อยพระเณรเอาธรรมเปตพีมาอ่าน เอาธรรมเปตพีมาอ่านหื้อญาติโยมฟัง อันน่ะญาติโยมจะเถิงบางอ้อว่าตาน ผัวเซาะหาเมีย เมียเซาะหาผัว ลูกเซาะหาป้อแม่ ป้อแม่เซาะหาลูก อุ๊ยเซาะหาหลาน หลานเซาะหาอุ๊ย มันจะมีในธรรมผูกนี้ ก็คือธรรมเปตพี มีในธรรมเปตพี ญาติโยมไปขอครูบาอาจ๋ารย์ ขอตุ๊เจ้าพระเณรอ่านหื้อฟังเต๊อะ แล้วญาติโยมจะฮู้ ถ้าอาตมาเขาอู้นี่นะ ญาติโยมก็บ่ใค่เจื้อ เนี่ย ก็ แต่ว่าฮะ อย่างอั้นอย่างอี้ กะเดียวก็เอาไปถามต๋นนั้น กะเดียวก็เอาไปถามต๋นนี้ ก้ายต๋นนี้เอาไปถามต๋นนั้น ก้ายต๋นนั้นเอาไปถามต๋นนี้ ครูบาอาจ๋ารย์ก็ตอบ ตอบ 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 จ๋นบ่ฮู้ว่าจะตอบจาใด ถ้าญาติโยมอยากจะฮู้จริงๆ ลึกๆ เลย ญาติโยมไปตี้วัด ขอนิมนต์พระเณรเอาธรรมเปตพีมาอ่านหื้อโยมฟัง นะ โยมจะเถิงบางอ้อกับธรรมเปตพีนั่นละเนาะ อันนี้อาตมาอู้หื้อกับญาติโยมอย่างอี้นะ เออ เอาละศรัทธาญาติโยม อาตมาได้บริหารเวลามาก็เวล่ำเวลาหมดปอดี เลยไป 2 นาทีก่อน อาตมาจะต้องได้นำเอารายการอำลาจากศรัทธาญาติโยมไปก่อน เอาไว้วันอังคารหน้า ถ้าบ่มีธุระปะปัง หรือว่าฝนบ่ตก ฟ้าบ่ฮ้อง มันบ่ติดอะหยังอะได อาตมาก็จะมานั่งอู้นั่งจ๋าหื้อกับศรัทธาญาติโยม ได้มาเล่าน้ำเล่าธรรมหื้อกับศรัทธาญาติโยมแถม วันนี้มันจ๋ำกัดด้วยเวลาละ อาตมาก็ขอลาก่อนเน่อ ขอหื้อศรัทธาญาติโยมอยู่ดีมีสุข ป๊นจากอุปัทวะกังวลอันตราย ป๊นจากเคราะห์ตังหลาย บ่หื้อได้มาใก้ ก่อนนอนไหว้พระนบธรรมเหียเน่อ แล้วก็ขอบคุณตังลุงหนาน แล้วก็เจ้าหน้าตี้ทุกสถานีตี้ฮับสัญญาณจาก 98.75 เมกะเฮิรตซ์แห่งนี้ ขอหื้อต้านตังหลายอยู่ดีมีสุข อายุมั่นยืนยาวเหมือนกั๋นจุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง